সংবিধান বা শাসনতন্ত্র, রাষ্ট্রবিধান। ও বাবা, জোরে পড়ো রে বাবা, অত আস্তে আস্তে পড়ো। বর্তমান বিশ্বে যে কোনো ধরনের সংগঠন, দেশ বা পরিচালনার জন্য অন্যতম গুরুত্ব উপাদান হচ্ছে সংবিধান বা শাসনতন্ত্র। এই কিতাবে ভাষণ দেওয়া আরম্ভ করে দিলে তুই। মিডিয়াম ভাবে পড়বে, সুন্দর করে পড়বে, যাতে পড়াত রস টস থাকে। এ কিতা, এখন গান গায় না কিতা? সোনা বন্ধু গান গায় না কিতা? আপনে পড়ার সময় আমার রুমো আইলে আমি পড়মু কিলা? এছাড়া বাবা, সুন্দর করি পড়ো বাবা, পড়ো বাবা, সুন্দর করি পড়ো। তোমারে লইয়া কত আশা ভরসা বাবা আমার। মানব সামাজিক ও রাজনৈতিক জীবনের উভয় সুনির্দিষ্ট নিয়ম দ্বারা নিয়ন্ত্রিত। নিয়ম কানুন, রীতিনীতি ব্যতীত সমাজের জীবন যেমন বিশৃঙ্খলা পরিলক্ষিত হয়, যেমন রাষ্ট্র জীবনের অরাজকতা দেখা যায়। পড়ার টাইমে এইন আমার রুমো, পড়মু কিলা? এ বেটা, এই, কিতা করস রে বাবা তুই? কার লগে ফোনে মাতরে? ইয়া, পড়া তো ইয়া দেখায় নি। পড়তাম, পড়তাম আমি। পড়তাম, অন্য একটা জিনিস বানানো বেড়া লাগছে, তাহলে আস্তে আস্তে। ও, ফোনের মাঝে ইটিস পিটিস কররায়। পড়া তো ইয়া নাই নি। পড়ো বাবা, পড়ো বাবা, পড়ো রে বাবা, পড়ো। তোমারে লইয়া কত আশা ভরসা আমার। তোমারে আমি ব্যারিস্টার বানাইতাম। জি ভাই, আপনি তো বলবেন। ওই রে বাবা, পড়ো বাবা, সুন্দর করি পড়ো, এই? জি ভাই। আপনি তো গিয়ে আপনার রুমো। না, তুমি ঘুমাই থাকবায় রে বাবা, ঘুমাই থাকবায়। বাবা আছি, তুমি পড়ো মনোযোগ দিয়া। জি, আচ্ছা, ঠিক আছে। সংবিধান প্রত্যেকটি স্বাধীন রাষ্ট্রের জন্য অত্যন্ত জরুরি। সংবিধান ছাড়া কোনো দেশই সুষ্ঠুভাবে পরিচালিত হতে পারে না। কেনে আমার রুমো আইছইন আমি নিজেই জানি না। সংবিধান দেশ বা রাষ্ট্র ইঞ্জিনবিহীন জাহাজের মতো, ইঞ্জিন না থাকলে যেমন জাহাজ চলতে পারে না। আমি জানি না কেনে তাইন আমার রুমো আইছইন, তাইন তো এমন সময় গেছে, আমার তো আদিলকা নাই। হ্যালো, আব্বা রুমো আইয়া আমার পড়ার মুড নষ্ট করে দিছে। হয়, হয়। কালকে দেখা করবো নে, মাতবো নে তোমার লগে। এই কিতা বে? আবার তুই ফোনে মাতস? তোরে বুঝি বুঝি গেলাম সুন্দর করিয়া, আবার ফোনে মাতস? আমি তো অমনে আত থইছি। কার লগে ফিটির ফিটির কররায়? আর জনে লাগিছে না কিতা পড়ানিত নিজর পড়া থইয়া? আমি পড়লাম তো। কিতা পড়রায়? দেখলাম না নি আমি। ইতা তো তোমার দিন তো আমি পার করিয়া আইছি। তোমার দিন ইতা হকলতা আমি পার করিয়া আইছি। বুঝি না নি আমি তুমি কিতা কররায়? আর মোবাইল চালাইতায় নি তুমি? মোবাইলে কিতা দোষ? পড়া লাগা তোমার মন করিয়া তো আমি একবারে হকলতা। দোষ না আমার নি। আবার মাতে কথার উপরে কথা, বিয়াদব পুরানো। তাইনও যেমন ইলান আর দিন কাটাইছইন না। তাইনর সময় মোবাইল থাকলে কিতা যে করলা নে। হিটলারর লান অই গেলা নে।